ท้องฟ้าอันที่มืดครึ้ม สบายดี สบายดีเบิดสู่ผู้สู่คน สบายดีตอนบ่าย ตอนบ่าย 3 เนาะพี่น้องเนาะ ตอนนี้รถใหญ่เพิ่นกำลังมาปรับที่นาให้บ่าวเอื้อเองเนาะพี่น้องเนาะ โอ้ ยืนคุมงานเองเลยนะฮะทุกคน ทางด้านหลัง มันไถน้อย มันก็ไถขาดยาก เขาเรียกว่าหยัง รถเพิ่นกำลังมาไถให้พี่น้อง เฮ็ดนาปีนี้เฮ็ดสบาย ยืนเบิ่ง แต่กะสิใช้เงินหลายปีนี้ เออ แล้วเอาพอเสร็จนะ แต่คันนั้นลงมา เอาคันอีเมฆเป็นกบเป็นคันกันบ่ คือว่านั่นนั่นแหละ คือว่า กะจังว่า คือทั้งเทิงมันก็ จังว่าอีกทีหนึ่ง คันสิเฮ็ดก็ได้เนาะพี่น้อง เฮาเงินบ่หลาย ทุกคนเอ้ย ปีนี้เฮ็ดนาค่อนข้างใช้ทุนหลายแหน่จักหน่อย ว่าสิหวังอยากได้ข้าวหลาย ห่าว่าพอได้ขายเฮ็ดเฮือน คิดว่าแนวนั้นดอกพี่น้อง เพราะว่ามันเฮ็ดนาคุมื้อมันก็ง่ายอย่างหนึ่งก็คือง่าย ง่ายบ่ได้ดำ มีแต่หว่าน และก็เลยว่า สิเฮ็ดนาให้ใหญ่ลองเบิ่งพี่น้อง เทื่อว่าเฮาได้ข้าวได้หยังเนาะ เพราะว่านาให้ใหญ่นี่ส่วนมากมันจะได้ข้าวทุกคน ข้าวมันจะได้ น้ำมันจะอยู่ แล้วก็เลยว่า บ่าวน้ำเพิ่นก็เลยอยากเฮ็ดนาให้ใหญ่พี่น้อง แต่ก็บ่ใหญ่ดอกทุกคน บ่าวเอื้อย่าน ย่านแนวใด ย่านมันอันนี้ เออ กว้างกว่าอยู่ เดี๋ยวสิพามาเลาะเบิ่งทางด้านนี้พี่น้อง เด้ นาให้ใหญ่ของเฮานั่นเอง เป็นจังใด ดีนะ ปกคลุมอันนั้นนะ ฮะ ตัดพันธุ์ตัวนั้นโยกเกิดประมาณแบบที่มันปกคลุมระหว่างกลางพันธุ์เลย เด้ คันเอาใหญ่เลย ใหญ่แล้ว คือสั่งลาวเอาใหญ่ๆ นี่ ใหญ่คักบ่พี่น้อง คันนา บ่แม่นไฮ่นา คันนา จะว่าอยู่ มันสิลุกทางนี้ ลุกแล้วก็ดิน ดินก็เกิดเลย แล้วเขาไถต่อนะ ผมตัดมาอยู่เด้อ เขาไถโลกประมาณเซียนพัน เดี๋ยวสิพาย่างเลาะเบิ่งก่อนพี่น้อง เฮ็ดนาให้ใหญ่ให้นี่ 3,500 พี่น้องว่าถืกหรือแพง ไฮ่ละ 3,500 สองไฮ่ก็ 7,000 ถืกบ่แพงบ่ คอมเมนต์มาเด้อพี่น้องเอ้ย นี่ ไฮ่ละ 3,500 บาท สองไฮ่ 7,000 แต่ว่าเฮาบ่มีทุนลงนะฮะทุกคน พู้น ทั้งผู้กะไถ ทั้งนี่กะดัน อ่ะ ฮะ ลูกสาวเจ้าเมื่อวานแต่เช้าเด้อว่าซั่น เรามาแต่ 5 โมง 6 โมง เออ ตื่นมาแต่เช้า นี่ข้อยละว่าเอาเสียมจกมาเคลียร์ เคลียร์ เคลียร์คันมัน แล้วกะนี่ แล้วกะเหยียบนั่นนี่นะนี่ เห็นบ่นี่ นี่ ให้เขาเคลียร์ให้แนวนี้ ฮะ ฉันละไปเอาเสียมจกมา ข้อยสิเคลียร์นี่ เนี่ย เคลียร์คันมันจักหน่อยนี่ ลูบๆ ไปนี่ เนี่ย คือสิแม่นรถเพิ่นค่า คันตัวไถพุ้น มันตกหลุม เหยียบมันกะแน่นซ้ำเลย เอามาสาลีมาปูให้เขากิน ก็มาโทร นั่นเด้ ตัวสิมาเหยียบเหอะ ครึ่งๆ มาเลย คันเฮาแปลงคันมาแล้วนี่ มันตกลง มันก็ซุ่มลงเลย ถ้ามันสวดนะนี่ มันสิไหลลง โอ้ เบิ่งอย่างหนึ่งไอ้อาร์ตคือกว้างกว่า นายอาร์ต เขายังโดดดันอยู่ทุกคน เพราะว่าแล้วไฮ่นั้นก่อนจังสิเอาพุ่นลง จังสิพากันเมือ สิยังบ่แล้วง่ายดอก 5-6 โมงบ่จัก รถดันสองคัน เหยียบนี่ก็เฮ้ยเจ้า เป็นดอกเยียกๆ นี่ นี่ มันโดนมันก็แน่นเลย จะไปท่าเบาะเขา เขาก็ปาดเอาในแคมทาง ปาดคันอันนี้มันออกมาหลายโพด แคมทางพุ่น เออ คือฝนสิตกแต่ก็บ่ตกดอกทุกคนเอ้ย มาลุ้นนำกันพี่น้องว่าปีนี้บ่เอื้อบ่นาสิได้เข้าจักสอบ ไฮ่ละ 20 สอบ ไฮ่ใหญ่เอาไฮ่ละ 20 สอบ สองไฮ่นี่คือสิบ่ซีดยาคุมหญ้า เพราะว่าบ่ใส่ไว้กิน ถ้ามันได้เข้าก็เอาไว้กินตัวนี้นะ ตัวอื่นก็ขายเฮ็ดเฮือน เอาทุนคืน ทุนคืนแล้วเฮ้ย ทุนมานี่ก็หมื่นปลายแล้ว ทั้งปุ๋ยทั้งหยังก็ตกไป 20,000 เลย โอ้ ทั้งปุ๋ยทั้งพุ่นตกอยู่ 20,000 ปลายแล้ว เฮ็ดนาซื้อข้าวกินโลดค่ะบ่ ไปพี่น้อง เพิ่นกำลังดูดไฮ่ที่สองเนาะทุกคน นี่ นี่เรายังสิเก็บอยู่เลยวะ เออ เรายังสิเก็บอยู่ เราคอยถ่ายลงมาซะก่อน แล้วจะมาเก็บงานเราอะ พุ่น เฮาก็เตรียมที่จะเอาลงหาไฮ่ใหญ่อยู่พี่น้อง 30 สอบ หากจักสิได้ส่ำใด เพราะว่ามันนาไฮ่นี่ก็ค่อนข้างใหญ่อยู่ ทั้งไถทั้งดูด เอ้า สารพัดอย่างมื้อนี้ หลายอย่างหลายแนวเนาะพี่น้องเนาะ ชีวิต เฮ็ดไปซะแหละพี่น้องเอ้ย หวัง หาว่าได้ข้าวหลาย พอได้ขายติดเฮือน หมู่คือเฮ็ดนาขายข้าวกันแซวๆ อันนี้ก็พอได้ที่ถูที่ไถอยู่บ่จักพี่น้อง ลองเบิ่ง แต่ว่าปีนี้อยากได้รถไถใหญ่ ปรับให้แหน่จักหน่อยพี่น้อง เพราะว่านาบ่าวเอื้อมันค่อนข้างสูงกลาง มันทั้งขอบมันผัดลุบ นี่ เพิ่นกำลังอันนี้ให้อยู่ เอารถใหญ่ลองเบิ่ง เพิ่นกำลังดันให้ พอแคมทางแหน่ โตแคมทางนี่ก็เพิ่นกำลัง เขาแนะนำจังได๋ ขึ้นมาเฮ็ดแต่พุ่นเฮ็ดสามไฮ่บ่รอด ลาวแนะนำนะว่าหนึ่งไฮ่ สองไฮ่ สามไฮ่นะ ฮอดกกหว้านะ เฮ็ดไฮ่เดียวโลด ลาวว่า ทั้งพุ่นเด้ซะ ทั้งพุ่นน่ะ คือตั้งแต่อันรถขึ้นมาน่ะ สามไฮ่นี่นะ เออ ลาวว่า เจ้าของลาวดอกว่า แต่ว่าเฮาผู้เจ้าของนานี่มันกะ บ่นะ คิดย้าน บ่ได้ เจ้าบ่ย้านเฮ้ย ข้อยนั่นอยากได้ส่ำกลางๆ พอ อันนี้เขาเจ้าปรับ บ่อนทางให้จักหน่อยเด้ เพราะมันสูง ไฮ่น้อยใช่ไหม เขาไถ ไถมันเบิดนะ โย เฮ็ดแนวใดซะ เออ เป็นคันให้เลย โอ้ย จักว่าฝุ่นเขาขึ้นมานำบ่จัก ขึ้นอยู่แล้ว บ่ต้องดันนะ มาปรับให้ กำลังขูด กำลังไถอีกบาดหนึ่ง ทางมันใหญ่โพดพี่น้อง ก็เลย ของเนี่ยมันอยู่พี้ เขตพี้ ก็เลยให้เพิ่นไถเข้ามาอีกจักหน่อย ให้มันตรงกับแดนเนาะ เช็ด เช็ด คาอยู่หั่นอีกละ เออ ปรับ ไฮ่น้อยกะปรับ ไฮ่ใหญ่กะปรับ เอา ฮะ อันนั้นก็ เออ ให้ดินมันลงคือเก่าก็ได้ บ่ต้องเอาขึ้น เออ บ่ เขาว่าดินบ่ต้องเอาขึ้นไฮ่นา บ่ต้องเอาขึ้นคัน ขึ้นไปเบิดแล้ว ยากหยัง เฮาก็สระลงไฮ่นั่น สระลงไฮ่น้อยนะ ไปให้เลย เออ เรื่อง ฮะ มันฮอดแดนแล้วได้ เออ ฮอดหลักแล้ว ดินด้าแล้ว ไถลงบึนๆ แล้วพี่น้อง ตรงเหลืออีกนิดเดียว แต่ว่ามื้ออื่นเฮาสิออกมาหว่านข้าวเนาะพี่น้อง มื้ออื่นเฮาสิหว่าน แต่ว่า หว่านแล้วเพิ่นก็สิออกมาปั่นให้แต่เช้าเพิ่นว่า เฮ้ย มื้ออื่นโตได้ออกมาอยู่ มานั่นแหล้ว มาหว่านข้าว โตก็หว่านบ่ บ่อยเฮาหว่านตอนเฮาหว่าน เฮาหว่านตอนใด เองว่า โตสิแก้หยังออกมาอยู่ เองก็ว่ายังให้แก้ข้าว เองสิเอารถไถเอิ้นเอามาจอดไว้อยู่เฮือนโต แล้วก็เอาใส่รถโตออกมา เจ้าไปฮ้อนอยู่ไหน ฮ้อนอยู่ไส โอ้ ฮ้อนในหยาวเลย บ่ได้เฮ็ดอันนั้น บ่ได้เฮ็ดคันเลยบ่ ในบ่ หึ ดีนะ เฮ็ดคันอยู่นะ บ่ได้ไถบ่ บัดนี้บ่ไถคันบ่ ไถแล้วปั่นเลย มื้ออื่น บ่ได้เว้าเฮ็ดนะ อันทางนั่นหวา ไถ ยังสิลูบอยู่ เออ เข้าใจว่าบ่ลูบเด้อ กูไปมึงยังจะเข่งๆ อยู่ เอาไป ไปปีนได้ปีนเอาลงเนาะ ไปได้ไปโลดบ่ ข้อยบ่ได้ห้าม ข้อยให้เที่ยวอยู่ ไปขึ้นได้หรือขึ้น เขาสิเอารถน้อย เพราะว่าคันรถใหญ่มันสิหมุนเบิดเขาว่า คันนะ เออ เขาจะสิเอารถคันนี้ไปไต่ เอารถคันนี้ไปลูบ ไปไต่ให้เขาว่า โอ้ คันบ่ลูบบ่ได้ดอก รถไปบ่ได้ รถไถได้สิลงได้ใส่อีก ไอ้รถหั่นนะ โอ้ รถเฮาปานสิเนี่ย บ่เฮ็ดบ่เจ้านะ ฮะ เฮ็ดอยู่บ่ เมียเจ้าว่าอยากเฮ็ดไฮ่หนึ่ง ไฮ่หนึ่งเขาเจ้าบ่แล้วติ บ่แล้วก็มื้ออื่นเขาเจ้าก็มา เออ เออ แล้วบ้องตรงนี่นะ อันดุดนะ ว่าสิให้มันแล้ว เฮาสิไปไส อยู่ค่ำก็ค่ำแล้วเฮ้ย เอ้า มื้ออื่นจะให้เขาเจ้า เฮ้ย ปั้นกับเขาปั้นทั้งดี ไป ก่อน ไปเว้านำเขาเจ้าไปก่อน เทื่อเขาเจ้าไปทางใหม่ เพราะว่า เออ คันใหญ่น่ะ เขาเจ้าย้านเขาเจ้าบ่มาอีก เออ เขาเจ้าสิเอาแต่รถน้อยมา มีอยู่คันหนึ่งอีก เออ สิเอาทางใหม่ เขาจะมายกภูมันให้เฮาเลย เออ เท่าใดล่ะ ไป เฮ็ดทางเจ้า เป็นภูมันนะ บ่แล้วเฮ็ดให้หน้าน่ะ เจ็ดแล้วเขาได้ 3,000 เขายังเฮ็ดของเขาแก้วเดี๋ยวนี้ยังขึ้นอยู่ ไป จักหน่อยจะเลาะเบิ่งอีกครับ ไปพี่น้อง เดี๋ยวสิพาย่างเลาะเบิ่งอีกจักหน่อย จะถ่ายบ่ทันแล้วดอก เหลืออีกประมาณหกเจ็ดไฮ่นี่แหละ นี่กำลังดูตัวนี้อีก ใช่เนาะตัวนี้ เป็นจังใด โอ้ ตัวนี้คือลำออกนอกแท้ ไฮ่ที่สอง กำลังเบิกต่ออีกพี่น้อง จักสิแล้วยามใดนะทุกคน โอ้ พี่น้องเอ้ย บ่ทันแล้วเทื่อดอก เบิดสุผู้สุคน กำลังเล็งคันแดดเขาเจ้าอยู่พี่น้อง เพราะว่านี่คันแดดของเฮา เซิงกุกจิกลงไปเลยเนาะทุกคน แต่ว่าคลิปนี้ก็สิอำลาพาจากก่อนละกันพี่น้อง ฝนตก ไฮ่นาบ่เอื้อกะประมาณนี้ มื้ออื่นก็ออกมาหว่านแล้วทุกคน คลิปนี้อำลาพาจากก่อนละกัน เบิดสุผู้สุคนเนาะ โอ้ย ฟ้าเหลือบ ตาย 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 พี่น้อง ยังบ่แล้วซ้ำ โอ้